그녀가 말한 건 그저 바다 한번 보자는 것이었다. 멀리까지는 힘드니까 가까운 데도 좋아. 그냥 바다가 보고 싶어? 병실 창밖으론 겨울 해가 비스듬히 기울고 있었고 나는 말없이 그녀의 손을 잡았다. 수진, 내 아내. 내가 사랑했던 그리고 지금도 가장 아픈 사람. 우리가 처음 만난 건 대학 축제였다. 그녀는 그날 하얀 원피스를 입고 웃고 있었다. 그 웃음은 시간이 흘러도 선명했고 지금 병실에서조차 그대로였다. 항암 치료로 빠진 머리, 파르르 떨리는 손. 하지만 그녀는 나를 볼 때마다 웃었다. 나 그거 기억나? 우리가 3년 전에 갔던 바닷가. 그녀는 침대맡에 앉아 창문을 바라보며 말했다. 그때 약속했잖아. 나중에 다시 오자고. 나중에라는 말. 얼마나 잔인한 말인지. 그녀는 이제야 제대로 꺼내고 있었다. 의사는 말했다. 이제는 통증 조절과 안정 위주로 전환하시는 게 좋겠습니다. 돌려 말했지만 결국 더 이상 치료는 없다는 뜻이었다. 나는 묻고 싶었다. 왜 우리에게 이런 시간이 왔냐고. 하지만 묻지 않았다. 그녀가 먼저 말했다. 여보, 나 이젠 당신 옆에서 걸으면서 그냥 좀 숨 쉬고 싶어. 그녀가 원하는 건 멀리 있는 풍경이 아니었다. 그저 내 손을 잡고 걷는 시간. 나는 고개를 끄덕였다. 말없이 오래도록. 그녀는 작게 웃었다. 역시 내가 말하길 잘했네. 그날 밤 우리는 함께 여행 계획을 세웠다. 숙소는 휠체어가 들어갈 수 있는 구조여야 했고 응급 상황을 대비할 병원도 근처에 있어야 했다. 그녀는 그런 것들을 빠짐없이 정리해 두었다. 내가 아무 말 없이 앉아 있으니 그녀가 웃으며 내 손등을 쓰다듬었다. 이번엔 내가 이끄는 여행이야. 출발 하루 전 그녀는 거울 앞에 오래 앉아 있었다. 모자를 쓰고 살짝 화장을 하던 손이 멈칫거렸다. 당신, 이거 나한테 어울려? 나는 고개를 끄덕이며 말했다. 당신은 그냥 그대로 예뻐. 그녀는 웃었다. 그리고 조용히 말했다. 내가 이렇게 차려입는 게 얼마만인지 몰라. 우리는 동해로 향했다. 차 안에서 그녀는 창밖을 바라보며 조용히 말했다. 이 길 예전에도 함께 달렸었지. 나는 기억했다. 처음으로 차박했던 밤 혼자 라면을 끓이며 그녀가 콧노래를 흥얼거리던 모습. 그땐 몰랐다. 그게 그렇게 소중한 장면이 될 줄은. 숙소는 해변 바로 앞이었다. 그녀는 짐을 풀자마자 신발을 갈아 신고 말했다. 나 지금 안 나가면 밤에 못 걸을 것 같아. 나는 말없이 겉옷을 챙겼고 우리는 함께 모래사장을 걷기 시작했다. 차가운 바닷바람이 옷깃을 파고들었지만 그녀는 아랑곳하지 않았다. 오히려 두 팔을 벌려 바다를 향해 소리 없이 웃었다. 내가 오늘까지 살아있어서 참 다행이야. 나는 그 말에 울컥했다. 그녀는 걸음을 멈추더니 내게 바다를 가리켰다. 저기 수평선이랑 하늘 사이. 나는 그 틈에 잠들고 싶어. 나는 고개를 끄덕였고 그녀의 손을 더 꽉 잡았다. 우린 그렇게 오래 걸었다. 말없이 하지만 모든 말을 나눈 것처럼. 숙소로 돌아오는 길 그녀는 말했다. 여보, 내가 살아있는 동안 당신과 이렇게 걷는 순간이 제일 행복한 시간이야. 나는 대답하지 못했다. 그저 손끝으로 그녀의 손을 쓰다듬었다. 그날 밤 그녀는 내 품에 안겨 잠이 들었다. 그리고 새벽녘 나는 그녀가 남긴 작은 상자를 발견했다. 작은 손편지와 사진 몇 장. 거기엔 우리 가족의 지난 날이 고스란히 담겨 있었다. 그녀는 글을 남겼다. 내가 떠나도 당신은 절대 혼자가 아니에요. 우리 추억이 곁에 있으니까. 나는 그 글을 읽으며 소리 없이 울었다.
그녀는 내 옆에서 여전히 잠들어 있었고 그 평온한 숨소리는 그 어떤 말보다 나를 더 아프게 위로했다. 그녀는 아침에 먼저 깼다. 햇살이 창문을 타고 내려와 하얀 이불 위에 얹혀 있었다. 나는 눈을 떴고 그녀가 창밖을 바라보고 있는 모습을 봤다. 그 모습은 묘하게 낯설고 또 익숙했다. 그녀는 고개를 돌리며 말했다. 여보, 오늘은 내가 밥 해줄까? 나는 미소 지으며 말했다. 말도 안 되는 소리 하지 말고 내가 해줄게. 그녀는 웃었고 나는 그녀가 좋아하던 조식 스타일을 기억해 간단하게 준비했다. 죽, 계란, 바나나, 그리고 커피 대신 따뜻한 보리차. 그녀는 그걸 보며 말했다. 당신이 이걸 기억할 줄은 몰랐네. 나는 대답했다. 당신은 내 머릿속에 오래 남아 있으니까. 아침을 먹은 뒤 우리는 숙소 근처 절벽길을 따라 걷기로 했다. 길은 완만했고 양쪽으로 억새가 흔들리고 있었다. 그녀는 처음엔 천천히 걷더니 어느 순간 멈춰서서 말했다. 여기 예쁘다. 나는 고개를 끄덕였다. 그녀는 조용히 주머니에서 작은 상자를 꺼냈다. 이거 보여줄게. 상자 안에는 편지가 있었다. 그리고 편지 위에 놓인 작은 사진. 이거 내가 중학교 때 찍은 거야. 엄마가 몰래 찍어준 거. 사진 속 그녀는 지금보다 훨씬 건강했고 해맑게 웃고 있었다. 그녀는 사진을 바라보며 살짝 미소를 지었다. 그때는 죽는다는 게 뭔지도 몰랐는데 지금은 사는 게 뭔지 생각하게 돼. 나는 그녀 옆에 앉았다. 억새밭 바람 사이로 우리의 침묵이 흘렀다. 그녀는 조용히 속삭였다. 당신은 내가 아프기 전에도 이렇게 내 옆에 앉아준 적이 있었던가? 나는 할 말이 없었다. 맞는 말이었다. 항상 바쁘다는 핑계로 회사 일, 집안일, 아이들 문제. 그녀는 늘 내 다음이었다. 나는 그녀를 안았다. 미안해. 너무 늦게 너를 이렇게 바라봐서. 그녀는 고개를 저었다. 아니야. 지금이라도 이렇게 있어줘서 고마워. 우리는 오후 내내 바닷가를 따라 걸었다. 그녀는 수시로 숨을 고르며 쉬었지만 단 한 번도 불평하지 않았다. 도중에 들른 작은 카페에서 그녀는 따뜻한 코코아를 시켰다. 그 한 모금 마시고 눈을 감았다. 이게 사는 거네. 이런 게 인생이야. 그녀는 진심이었다. 그 순간을 사랑했고 그 시간에 집중하고 있었다. 나는 그걸 보며 마음이 뜨거워졌다. 그녀는 말했다. 나 처음엔 왜 이렇게 아프게 살게 됐는지 억울했어. 왜 나한테만 이런 일이 생기는 건지. 밤마다 원망도 많이 했지. 근데 지금은 그런 생각이 다 사라졌어. 당신이 이렇게 있어주고 내가 바람을 느낄 수 있고 걷고 웃고 마실 수 있으니까 지금 이 시간이 내 인생에서 가장 살고 싶었던 시간이야. 나는 더 이상 아무 말도 할 수 없었다. 그녀가 말한 그 모든 것이 나에겐 선물 같았다. 그날 밤 그녀는 종이 한 장을 꺼냈다. 이건 당신한테 보여주려고 쓴 거야. 편지에는 이런 말이 적혀 있었다. 당신과 함께한 시간이 내겐 삶 그 자체였어요. 당신이 곁에 있어서 나는 마지막까지 살았어요. 그녀는 말했다. 내가 떠나면 이걸 아이들에게 보여줘. 엄마가 끝까지 사랑했다고. 나는 편지를 품에 안고 한참을 울었다. 그녀는 나를 안아주었다. 마치 내가 떠나는 사람인 것처럼. 다음 날 우리는 새벽 5시에 일어나 일출을 보러 나갔다. 모래사장은 차가웠고 바다는 검푸른 빛을 띠고 있었다. 그녀는 무릎 담요를 둘렀고 나는 그녀의 어깨에 조심스레 손을 얹었다. 잠시 후
수평선 위로 해가 떠올랐다. 그녀는 그 장면을 보며 속삭였다. 이 장면, 내 인생에서 제일 따뜻해. 나는 그 말이 곧 작별 인사일 수 있다는 걸 알았다. 그녀는 더 이상 많은 것을 바라지 않았다. 단지 이 순간을 기억해 주길 바랐다. 그리고 그녀는 조용히 내게 말했다. 여보, 당신은 나 없이도 잘 살 수 있어. 나는 당신이 이 순간을 잊지 않길 바랄 뿐이야. 나는 그녀를 안았다. 조용히, 오래도록. 바람이 불었고 하늘이 열렸다. 그날의 해는 그녀의 미소처럼 따뜻했다. 여행을 다녀온 후 그녀는 확실히 달라졌다. 조금 더 많이 웃었고 조금 더 천천히 걸었다. 그녀는 하루하루를 마치 고이 접어놓은 편지처럼 살았다. 하나하나 더럽히지 않고 나는 그 곁에서 그녀의 삶을 지켜봤다. 하지만 나는 안다. 그녀는 천천히 세상에서 물러나는 중이었다. 침대에 누워 창밖을 바라보는 시간이 길어졌다. 간호사가 들러 진통제를 놓고 나간 뒤 그녀는 가만히 내 손을 잡았다. 이제는 몸이 내 몸 같지가 않아. 나는 아무 말도 하지 못했다. 그녀는 말했다. 이럴 줄 알았으면 진작 여행할 걸 그랬어. 아니, 당신이랑 이렇게 자주 시간을 보냈어야 했는데. 나는 고개를 떨궜다. 그런 말 하지 마. 우린 지금도 함께 있잖아. 그래, 그래서 나는 아직 안 무서워. 그녀는 숨이 차서 말을 쉬어가며 말했다. 있지, 나는 당신이 나를 이렇게까지 지켜줄 줄 몰랐어. 나는 그녀를 바라봤다. 그리고 말했다. 처음부터 그럴 생각이었어. 아니야. 그녀는 웃었다. 당신은 처음엔 나랑 여행 가는 것도 힘들어 했잖아. 나는 미소 지었다. 그 말이 사실이었기 때문에. 그녀는 그것마저도 다 기억하고 있었다. 그녀는 그날 딸아이를 불렀다. 엄마, 무슨 일이야? 딸아이는 아직 몰랐다. 어머니가 이제 곧 떠날 준비를 하고 있다는 걸. 그녀는 딸아이 손을 잡았다. 너는 강한 아이야. 그러니까 앞으로는 내가 없이도 잘 살 수 있어. 엄마, 무슨 말이야? 딸은 당황했다. 그녀는 눈을 감고 말했다. 엄마는 이제 조금 쉬고 싶어. 나는 딸을 끌어안았다. 그녀가 무너지지 않도록 내가 붙들어줘야 했다. 그녀는 딸아이와 손을 꼭 잡고 있었다. 그리고 조용히 웃었다. 이렇게 내 손 잡아보는 게 얼마만인지 몰라. 딸은 울지 않으려 애썼다. 그녀는 그 모습까지도 다 알고 있었다. 딸기 케이크 먹고 싶다. 그녀는 그렇게 말했다. 그래서 우리는 그날 밤 딸기 케이크를 사와 함께 먹었다. 단 한 조각. 그녀는 그걸 다 먹지 못했다. 하지만 그 조각보다 더 달았던 건 그녀의 미소였다. 며칠 후 그녀의 호흡이 가빠졌다. 의사는 말했다. 이제부터는 하루하루가 다를 거라고. 나는 병실 소파에 앉아 한시도 눈을 떼지 않았다. 그녀는 잠이 들었다가 깼다가를 반복했다. 깨어있을 때 나는 그녀와 손을 꼭 잡았다. 여보, 그녀가 말했다. 나는 대답했다. 응, 나 여기 있어. 이상해. 당신 손이 점점 더 따뜻해지는 것 같아. 나는 웃었다. 내가 내 손을 그렇게 오래 붙잡아 주니까 그런 거야. 그녀는 갑자기 말했다. 내 장례식엔 꽃을 많이 피워줘. 내가 사랑했던 색들로. 그리고 누구도 슬퍼하지 않았으면 좋겠어. 슬프면 안 돼? 아니, 슬퍼도 돼. 하지만 그 감정 안에 후회는 없었으면 해. 나는 말했다. 나 후회 안 해.
그녀는 눈을 감고 말했다. 고마워. 당신이 내 사람이어서. 그날 밤 그녀는 정말 오랜만에 내 품에서 잠이 들었다. 내 심장이 그녀의 숨소리를 따라 뛰고 있었다. 한참 후 그녀는 천천히 눈을 떴다. 그리고 마지막으로 이야기했다. 내가 세상에서 가장 사랑했던 사람이 바로 당신이야. 나는 당신 곁에서 끝까지 살고 있었어. 그 말을 끝으로 그녀는 눈을 감았다. 아침 햇살이 병실을 비쳤을 때 그녀는 더 이상 아프지 않았다. 나는 손을 놓지 못했다. 그녀의 손은 여전히 따뜻했다. 그녀의 장례식은 작고 조용하게 치러졌다. 꽃은 그녀가 좋아하던 흰색과 연분홍색으로 가득했고 배경음악으로는 그녀가 즐겨 듣던 김광석의 바람이 불어오는 곳이 흘러나왔다. 나는 마지막 편지를 읽었다. 여보, 내가 떠나더라도 내 사랑은 당신 곁에 남아있을 거예요. 사람들이 떠난 후 나는 홀로 묘소 앞에 섰다. 그리고 말했다. 수진아, 넌 내게 살아가는 이유였어. 이제 나도 잘 살아볼게. 우리 다음 생엔 아픈 날 없이 다시 만나자. 바람이 불었다. 그녀가 남긴 향기가 가슴을 감쌌다. 장례식이 끝나고 사람들이 모두 돌아간 뒤 나는 혼자 남았다. 조화의 향기가 묘하게 익숙했다. 그녀가 남긴 흰 국화향은 한동안 내 옷깃에 머물렀다. 손끝이 허전했다. 무언가를 쥐고 있었던 기억은 선명한데 지금은 아무것도 없었다. 그녀는 떠났고 나는 남았다. 집으로 돌아온 그날 밤 문을 열자 거실에 그녀의 향이 남아 있었다. 화분, 다이어리, 이불에 남은 체온까지 모든 게 그대로인데 정작 그녀만 없었다. 나는 가방을 내려두고 주저앉았다. 아무도 없는 집이 이토록 무거운 적은 처음이었다. 냉장고에는 그녀가 좋아하던 딸기 우유가 아직도 있었다. 유통기한은 지났지만 나는 그걸 꺼내 냉장고 문을 한참이나 바라봤다. 이 작은 유리병 하나에도 그녀가 있었다. 나는 입술을 꾹 다물고 그 병을 조용히 껴안았다. 그날 밤 나는 아무것도 먹지 못했다. 며칠 후 딸아이가 전화를 걸어왔다. 아빠, 괜찮아? 나는 괜찮다고 했다. 하지만 괜찮지 않았다. 아이가 말없이 말했다. 엄마는 지금도 우리 옆에 있어. 그치? 나는 대답하지 못했다. 그러자 딸이 말했다. 아빠, 다음 주에 엄마가 우리랑 가자고 했던 그 여행지 같이 가자. 나는 숨을 삼켰다. 그녀가 말하던 그 여행. 가을 단풍이 예쁘다는 절집 하나. 그곳에 가자고 했던 말. 그때는 너무 늦어. 실현하지 못했던 약속이었다. 나는 조용히 대답했다. 그래, 가자. 우리는 그 주말에 출발했다. 그녀가 적어두었던 그 절. 그녀가 가고 싶어 했던 작은 찻집. 그녀가 남긴 손글씨가 여행 일정처럼 나를 이끌었다. 딸은 내 손을 잡고 길을 함께 걸었다. 엄마도 여기서 이 단풍을 봤으면 좋았을 텐데. 나는 고개를 들었다. 붉게 물든 나뭇잎이 마치 그녀의 손끝처럼 가늘고 아름다웠다. 나는 딸의 말에 조용히 대답했다. 엄마는 이미 보고 있을 거야. 여행을 마치고 집에 돌아온 밤 나는 서랍을 열었다. 그녀의 다이어리 한 권이 고이 접혀 있었다. 그 안에는 내 이름이 적힌 편지가 있었다. 여보, 당신이 이 편지를 읽을 땐 아마 난 옆에 없을 거야. 그래도 너무 슬퍼하지 말고 내가 남긴 시간들을 잘 안아줘. 나는 당신이 내 사람이어서 너무 행복했어. 그래서 당신도
이제 당신의 삶을 다시 살아줘. 나는 그 편지를 끌어안고 오랫동안 울었다. 그녀는 떠났지만 그 글씨는 살아 있었다. 다음 날 나는 집안 구석구석을 정리했다. 오래된 책상, 우리가 마지막으로 함께 썼던 수첩, 벽에 붙여진 메모지, 내일 9시 병원, 약 챙기기, 딸기 사오기, 그 평범한 메모들이 이제는 유언 같았다. 나는 하나하나 떼어 노트에 붙여두었다. 그녀의 일상 조각들을 내가 품고 살아가기 위해서. 시간은 흘렀다. 겨울이 지나고 봄이 왔다. 나는 어느새 혼자 식사를 하고 혼자 카페에 가고 혼자 텅 빈 식탁에 앉는데 익숙해졌다. 그러던 어느 날 나는 문득 그녀가 마지막 여행에서 남긴 말을 떠올렸다. 이 시간이 내 인생에서 가장 살고 싶었던 시간이야. 그 말은 내 마음속에 깊이 새겨져 있었다. 나는 생각했다. 그녀가 떠난 건 끝이 아니라 삶의 또 다른 형태가 된 거라고. 그래서 나는 그녀가 남긴 삶을 내 걸음으로 살아가기로 했다. 그녀가 가고 싶다던 작은 도서관에 기부를 했고 그녀가 좋아하던 꽃을 베란다에 새로 심었다. 그녀는 없지만 그녀가 사랑했던 것들은 지금도 내 곁에 있었다. 그날 나는 해가 지는 산책로를 걷다가 작은 바람을 느꼈다. 바람은 그녀가 마지막으로 내게 남긴 말처럼 따뜻했다. 당신 덕분에 나는 끝까지 살 수 있었어요. 나는 조용히 말했다. 수진아, 이번 생은 내가 널 먼저 떠나보냈지만 다음 생엔 꼭 내가 먼저 널 찾아갈게. 그렇게 나는 살아가고 있다. 그녀가 남긴 흔적을 하나하나 껴안으며 눈물이 고일 때면 그녀와 함께 걷던 바다를 떠올리고 웃음이 날 땐 그녀의 목소리를 마음으로 떠올린다. 그녀는 없지만 그녀와의 사랑은 여전히 내 곁에 남아있다. 그래서 나는 오늘도 살고 있다. 당신도 사랑했던 누군가를 떠나보낸 적이 있나요? 그 사람과 함께한 시간들이 여전히 당신 안에 남아있다면 그건 그 사람이 아직 당신 안에서 살아가고 있는 겁니다.